Hi viewers, welcome to Creative Life Smart Way of Learning. Please do subscribe this channel for more videos and updates like this. So, today I am complete ga oka 16 job opportunities gurinchi aithe explain cheyabothunnanu andi. Avi enti ekkada anedi chuddam. Ee 16 job opportunities kuda meeku okke place lo jarugutundi. Adu ekkada ante East Godavari. East Godavari lo meeku 7th November ee drive ane jarugutundandi. Simple ga cheppalante job mela anochu endukante more number of jobs unnai kabatti. सो इधर नैपुण्य डिग्री कॉलेज पत्तिपाड़ जो सो मेर मार्निंग 10 कल्ला इप्डे अड्रस अटेंड अवाली सो इतनी आंध्र प्रदेश स्टेट डेवलपमेंट कॉर्पोरेशन एपी एसोसिएशन द्वारा जरूरत जॉब मेला अन्ट सो इदे जो अंत नैपुण्य डिग्री कॉलेज सामर्लकोट रोड आपोजिट जिला मजिस्ट्रेट कोर्ट पत्तिपाड़ ईस्ट गोदावरी अंडी सो इकोचे सर की कंपनी नेम्स असल जॉब रोल्स एनेसारी चूदा सो ने ऑलरेडी चेप्पान कदा कंप्लीट चाल जॉब आपर्चुनिटीज एक्सप्लेन चेस्तानंडी सो इप्पुडु फर्स्ट जॉब वच्चेसरिकी हीरो मोटो कॉर्प अंडी ई हीरो मोटो कॉर्प वच्चेसरिकी जॉब रोल एम इस्तारंटे टेक्नीशियन जॉब रोल इस्तारन्नमाट सो क्वालिफिकेशन वच्चेसी आईटीआई मीरु आईटीआई चेसिंदी ए ट्रेड अयिना गानी मीरु एलिजिबल ओन्ली मेल कैंडिडेट्स अयिते आईटीआई वाळ्ळनि तीसुकुंटुन्नारु सो इंटरमीडिएट अयिते फीमेल वाळ्ळनि तीसुकुंटुन्नारु अंटे फीमेल कैंडिडेट्स कूडा ओकवेळ अटेंड अयिते मीरु इंटरमीडिएट बेस मीद अटेंड अवच्छ सैलरी वे सर की 14,977 अंत इंचमचु 15,000 पर् मंथ 15,000 सैलरी वस्तु सो बोथ मेल फीमेल कदा मेल आईटीआई ट्रेड फीमेल इंटरमीडिएट सो इक जॉब लोकेशन वेसर की नेल्लूर तड़ा लोकेशन इतारे सो नेक्स्ट कंपनी वेसर की क्विज कॉर्प वेसर की ब्रांच रिलेशनशिप एग्जिक्यूटिव सेल्स एग्जिक्यूटिव अने जॉब रोल प्रोवाइड ఇక్కడ ఇంటర్ ఎనీ డిగ్రీ మీరు ఇంటర్ బేస్ మీద అయినా గానీ లేదంటే ఎనీ డిగ్రీ ఎనీ బ్రాంచ్ మీద డిగ్రీ చేస్తున్నా గానీ మీరు అటెండ్ అవ్వచ్చు సో నంబర్ ఆఫ్ వేకెన్సీస్ చూస్తే మీకు 60 నంబర్ ఆఫ్ వేకెన్సీస్ అయితే ఉన్నాయండి ఇక్కడ మీకు సాలరీ వచ్చేసరికి 11,000 టు 15,000 పర్ మంత్ ఉంటుంది దాంతో పాటు మీకు ఇన్సెంటివ్స్ కూడా ప్రొవైడ్ చేస్తారంట అంటే వేరే విధంగా ఎక్స్ట్రా అమౌంట్స్ అనేవి వస్తుంటాయి సో ఇక్కడ కూడా మీరు చూస్తే మేల్ ఫీమేల్ ఇద్దరికి ఛాన్స్ ఉండండి सो इधर की जॉब लोकेशन राजमंड्रिलो काकीनाडा विशाखापट्नम लो जॉब सो थर्ड कंपनी वेसर की मन की चैनल प्ले एयरटेल पेमेंट्स बैंक अंडी सो इध रूरल बैंकिंग मिंत्रा अने जॉब रोल प्रोवाइड चेस्तारु सो इध एसएससी टू एनी डिग्री मार्ट अंटे एसएससी नुंची 10th नुंची तीसुकुंटुन्नारु सो 10th बेस मीदैना अटेंड अवच्चु इंटर बेस मीदैना अटेंड अवच्चु डिग्री बेस मीदैना गानी अटेंड अवच्चु सो नंबर आफ वेकेंसी चूस्ते 60 नंबर आफ वेकेंसी उन्नायंडी इक्कड सैलरी चूस्ते 13,000 पर् मंथ अनेदी मीकु सैलरी वस्तुंदी सो इक्कड ओन्ली मेल कैंडिडेट्स मात्रमे तीसुकुंटुन्नारंडी सो काकपोते इक्कड एंटंटे एवरैते जॉइन अवालनुकुंटुन्नारो वाळ्ळकि ओन बाइक उंडालंट अलाने ड्रैविंग लैसेंस कूडा उंडालनि चेप्तुन्नारु सो इक्कड मीकु जॉब लोकेशन वच्चेसरिकि ईस्ट गोदावरी वेस्ट गोदावरी अंड विशाखपट्नंलो प्रोवाइड चेस्तुन्नारंडी सो फोर्थ कंपनी वेसर की नवता ट्रांसपोर्ट अंडी सो इधे जॉब रोल की क्लर्क ऑफिसर्स अने जॉब रोल प्रोवाइड सो इंटर डिग्री पीजी मेरे जॉब के एलिजिबल सो इक 80 नंबर ऑफ वैकेंसीज सो मैं सैलरी वे 9,635 नीचे 15,000 वरकू ने अंदी सो इक ओनली मेल कैंडिडेट्स जॉब लोकेशन वेसर की राजमंड्री विशाखपट अंड विजयवाड़ा सो नेक्स्ट मन कंपनी वेसर की आधार हाउसिंग फाइनेंस लिमिटेड अंडी सो इध सेल्स एग्जिक्यूटिव्स इंटर बेस ग्रेजुएट अना गानी पोस्ट ग्रेजुएट अना गानी लेदु 3 इयर्स एक्सपीरियंस उन्ना गानी अटेंड अवच्चु सो इक नंबर आफ वेकेंसी चूस्ते 25 नंबर आफ वेकेंसी उन्नाई सैलरी चूस्ते 8,500 नुंचि 11,000 वरकु मीकु पर् मंत अनेदी इस्तारु सो जेंडर वच्चेसरिकि ओन्ली मेल कैंडिडेट्स ने तीसुकुंटारंडि सो इक्कड कूडा मीकु ओन बाइक ड्रैविंग लैसेंस अनेदी उंडालनि चेप्पेसि कंडीशन पेट्टारु सो ईस्ट गोदावरी वेस्ट गोदावरी जॉब लोकेशन अने सो इकेंटे कोसमट्टम बैंक अंडी कोसमट्टम बैंक अने जॉब आपर्चुनिटी इकोचे सर की ब्रांच एग्जिक्यूटिव ब्रांच मेनेजर अने जॉब रोल प्रोवाइडी सो इक एनी ग्रेजुएट अंटे डिग्री यानी बीटेक एम चुना ग्रेजुएशन कंप्लीट सर्टिफिकेट दी वेलचु इक वेकेंसी चूस्ते 13 नंबर आफ वेकेंसी अत सो इक सैलरी चूस्ते 10,000 टू 13,000 पर् मंथ अने ఇక్కడ బోత్ మేల్ అండ్ ఫీమేల్ ఆర్ ఎలిజిబుల్ అంటే అమ్మాయిలకి అబ్బాయిలకి ఇద్దరికి ఛాన్స్ ఉంది సో ఇక్కడ వచ్చేసరికి మీకు జాబ్ లొకేషన్ వచ్చి అమలాపురం పుని కాకినాడ యానాం రాజమండ్రి వెస్ట్ గోదావరిలో ఇస్తారండి
సో నెక్స్ట్ కంపెనీ వచ్చేసి మీషో అండి. మీషోకి వచ్చేసరికి మీకు సేల్స్ అసోసియేట్ అనే జాబ్ రోల్ ప్రొవైడ్ చేస్తారు. సో క్వాలిఫికేషన్ వచ్చేసరికి ఇంటర్ ఎనీ డిగ్రీ, అంటే ఇంటర్ బేస్ కానీ డిగ్రీ బేస్ కానీ మీరు అటెండ్ అవ్వచ్చు. సో నెంబర్ ఆఫ్ వేకెన్సీస్ చూస్తే 60 నెంబర్ ఆఫ్ వేకెన్సీస్ ఉన్నాయి. శాలరీ వచ్చేసరికి మీకు 18,500 నుంచి అందుతుంది పర్ మంత్. దాంతోపాటు మీకు ట్రావెల్కి ఎంత అయిందో అంత అలవెన్సెస్ ప్రొవైడ్ చేస్తారు, దాంతోపాటు ఇన్సెంటివ్స్ కూడా ప్రొవైడ్ చేస్తారండి. ఇక్కడ మేల్ క్యాండిడేట్స్ ఓన్లీ, ఓన్లీ మేల్ క్యాండిడేట్స్ మాత్రమే తీసుకుంటున్నారు. మీకు కూడా ఓన్ బైక్ అండ్ డ్రైవింగ్ లైసెన్స్ అనేది ఉండాలని చెప్పారు. సో మీ జాబ్ లొకేషన్స్ వచ్చేసరికి విజయవాడ అండ్ విశాఖపట్నం. సో రెండు కన్వీనియంట్ ఏరియాసే కాబట్టి మాక్సిమం నెంబర్ ఆఫ్ పీపుల్ దీనికి అటెండ్ అయ్యే ఛాన్స్ అయితే ఉంది. సో ఎస్బీఐ లైఫ్ ఇన్సూరెన్స్ అండి. సో ఎస్బీఐ లైఫ్ ఇన్సూరెన్స్లో మీకు జాబ్ రోల్ ఏమి ఇస్తారంటే లైఫ్ మిత్ర సేల్స్ మేనేజర్. సో క్వాలిఫికేషన్ వచ్చేసరికి మీకు ఎస్ఎస్సీ టు డిగ్రీ ఎనీ, అంటే ఎనీ బ్రాంచ్ మీరు అటెండ్ అవ్వచ్చు అండి. సో 80 నెంబర్ ఆఫ్ వేకెన్సీస్ అయితే మీకు ఇక్కడ ఉన్నాయి. సో శాలరీ వచ్చేసరికి మీకు 10,000 to 20,000 పర్ మంత్ అయితే ప్రొవైడ్ చేస్తారండి. ఇది బోత్ మేల్ అండ్ ఫీమేల్కి వీళ్ళు ఛాన్స్ ఇచ్చారు. సో మీ జాబ్ లొకేషన్ వచ్చేసరికి ఈస్ట్ గోదావరి ఎక్కడైనా ఇస్తారు. సో మన నెక్స్ట్ కంపెనీ వచ్చేసరికి నియోలింక్ అండి. సో నియోలింక్లో మీకు ఆపరేటర్స్ అనే జాబ్ రోల్ని ప్రొవైడ్ చేస్తారు. సో దీనికి వచ్చి ఎస్ఎస్సీ ఇంటర్ డిగ్రీ వాళ్ళని తీసుకుంటున్నారు. సో నెంబర్ ఆఫ్ వేకెన్సీస్ చూస్తే 100 నెంబర్ ఆఫ్ వేకెన్సీస్ అయితే ఉన్నాయి. ఇక్కడ 10,000 పర్ మంత్ అనేది మీకు శాలరీ ప్రొవైడ్ చేస్తారండి. ఓన్లీ ఫీమేల్ క్యాండిడేట్స్ మాత్రమే తీసుకుంటున్నారు. సో ఇదేంటంటే రేణిగుంట చిత్తూరులో మీకు జాబ్ లొకేషన్ అనేది ఇస్తారు. సో నెక్స్ట్ కంపెనీ వచ్చేసరికి ఫ్లిప్కార్ట్ అండి. సో ఫ్లిప్కార్ట్లో వాళ్ళు డెలివరీ బాయ్స్ అనే జాబ్ రోల్స్ని తీసుకుంటున్నారు. సో దీనికి కూడా వాళ్ళు 10th ఇంటర్ డిగ్రీ వాళ్ళని తీసుకుంటున్నారు. సో నెంబర్ ఆఫ్ వేకెన్సీస్ చూసారంటే మీకు ఇక్కడ 60 నెంబర్ ఆఫ్ వేకెన్సీస్ అయితే ఉన్నాయండి. సో ఇక్కడ శాలరీ చూస్తే మీకు 10,000 పర్ మంత్ అందుతుంది, దాంతోపాటు ఇన్సెంటివ్స్ కూడా ప్రొవైడ్ చేస్తారు. సో జెండర్ వచ్చేసరికి ఓన్లీ మేల్ క్యాండిడేట్స్ అండి. ఎవరైతే జాయిన్ అవ్వాలనుకుంటున్నారో వాళ్ళకి ఓన్ బైక్ అండ్ డ్రైవింగ్ లైసెన్స్ అనేది ఖచ్చితంగా ఉండాలంట. సో ఇక్కడ చూస్తే మీకు జాబ్ లొకేషన్ ఈస్ట్ గోదావరిలో ప్రొవైడ్ చేస్తారండి. నెక్స్ట్ మన జాబ్ లొకేషన్ జాబ్ వచ్చేసి అపోలో ఫార్మసీ అండి. ఈ అపోలో ఫార్మసీ వాళ్ళు ఏంటంటే ఫార్మసిస్ట్, ఫార్మసీ అసిస్టెంట్ అండ్ ట్రైనింగ్ తీసుకుంటున్నారు. దీనికి గాను మీరు ఎంఫార్మసీ, బీఫార్మసీ, బీఫార్మసీ చేసి ఉండొచ్చు విత్ పీసీఏ సర్టిఫికేట్స్. అలానే 10th టు ఎనీ డిగ్రీని కూడా తీసుకుంటున్నారండి. ఇక్కడ మీకు శాలరీ వచ్చేసరికి 9,900 నుంచి 14,000 వరకు పర్ మంత్ అనేది ప్రొవైడ్ చేస్తారు. దాంతోపాటు మీకు ఇన్సెంటివ్స్ కూడా ప్రొవైడ్ చేస్తారంట. సో జెండర్ వచ్చేసరికి బోత్ మేల్ అండ్ ఫీమేల్ తీసుకుంటున్నారండి. సో ఇది వచ్చేసి మీకు జాబ్ లొకేషన్ కాకినాడ, అమలాపురం, రాజమండ్రిలో ప్రొవైడ్ చేస్తారు. నెక్స్ట్ కంపెనీ వచ్చేసరికి గుడ్ వర్కర్స్ అండి, జియో మార్ట్. సో ఇది వచ్చేసి మీకు కస్టమర్ సర్వీస్ అసోసియేట్ అనే జాబ్ రోల్ ప్రొవైడ్ చేస్తారు. సో ఇది వచ్చేసి ఇంటర్ ఎనీ డిగ్రీ బేస్లో తీసుకుంటున్నారండి. ఇక్కడ చూస్తే మీరు 100 నెంబర్ ఆఫ్ వేకెన్సీస్ అయితే ఉన్నాయి. 12,000 నుంచి 14,000 వరకు మీకు పర్ మంత్ శాలరీ ప్రొవైడ్ చేస్తారు, దాంతోపాటు అలవెన్సెస్ కూడా ప్రొవైడ్ చేస్తారంటండి. సో ఓన్లీ మేల్ క్యాండిడేట్స్ మాత్రమే తీసుకుంటున్నారు. ఖచ్చితంగా వాళ్ళకి ఓన్ బైక్ అండ్ డ్రైవింగ్ లైసెన్స్ అనేది ఉండాలంట. సో ఇది వచ్చేసి మీకు ఈస్ట్ గోదావరిలో ప్రొవైడ్ చేస్తారు ఈ జాబ్. నెక్స్ట్ వచ్చేసరికి క్విస్కార్ప్ అండి. క్విస్కార్ప్ అనేది ఏంటంటే యాక్సిస్ బేస్ సంబంధించి. సో బ్రాంచ్ రిలేషన్షిప్ ఎగ్జిక్యూటివ్స్, బ్రాంచ్ రిలేషన్షిప్ ఎగ్జిక్యూటివ్స్ అనే ఒక రోల్ని ప్రొవైడ్ చేస్తున్నారు. సో ఇదేంటంటే ఇంటర్ బేస్ మీద కానీ ఎనీ డిగ్రీ బేస్ మీద కానీ మీరు అటెండ్ అవ్వచ్చు. నెంబర్ ఆఫ్ వేకెన్సీస్ చూస్తే 60 నెంబర్ ఆఫ్ వేకెన్సీస్ అయితే ఉన్నాయి. ఇక్కడ 11,000 నుంచి 15,000 వరకు పర్ మంత్ శాలరీ మీకు ప్రొవైడ్ చేస్తారండి. దాంతోపాటు ఇన్సెంటివ్స్ కూడా ప్రొవైడ్ చేస్తారు. ఓన్లీ మెయిన్ క్యాండిడేట్స్కి ఈ ఆపర్చునిటీ అండి. సో ఎవరైతే అటెండ్ అవ్వాలనుకుంటున్నారో వాళ్ళు ఖచ్చితంగా ఓన్ బైక్, డ్రైవింగ్ లైసెన్స్ మాత్రం ఉండాలంట. ఇక్కడ వచ్చేసరికి మీకు జాబ్ లొకేషన్ రాజమండ్రి, కాకినాడ, విశాఖపట్నంలో ప్రొవైడ్ చేస్తారు. నెక్స్ట్ వచ్చేసరికి మనకి ఎలైట్ ఏపీ బిజినెస్ సొల్యూషన్స్ ప్రైవేట్ లిమిటెడ్ అండి. సో ఇది వచ్చేసి మీకు సేల్స్ ఎగ్జిక్యూటివ్స్గా జాబ్ రోల్ ప్రొవైడ్ చేస్తున్నారు. సో మీరు ఇంటర్ మీద కానీ డిగ్రీ మీద కానీ దీనికి అటెండ్ అవ్వచ్చు. సో నెంబర్ ఆఫ్ వేకెన్సీస్ చూస్తే 10 నెంబర్ ఆఫ్ వేకెన్సీస్ ఉన్నాయండి. శాలరీ చూస్తే 13,000 నుంచి 18,000 వరకు మీకు పర్ మంత్ శాలరీ ఇస్తారండి. సో మీరు కూడా ఇక్కడ కూడా ఓన్లీ అబ్బాయిలకు మాత్రమే ఛాన్స్ ఇచ్చారు. దట్ టు వాళ్ళకి ఓన్ బైక్ అండ్ డ్రైవింగ్ లైసెన్స్ అనేది మ్యాండేటరీ అని చెప్పారు. సో ఇది వచ్చేసి మీకు జాబ్ లొకేషన్ ఈస్ట్ గోదావరి. తర్వాత మన కంపెనీ వచ్చేసరికి ఫ్లెక్స్ ఇండియా ప్రైవేట్ లిమిటెడ్ అండి. సో ఈ ఫ్లెక్స్ ఇండియా ప్రైవేట్ లిమిటెడ్కి వచ్చేసరికి అసెంబ్లింగ్ ఆపరేటర్ని తీసుకుంటున్నారండి. సో ఇక్కడ వచ్చేసరికి మీరు 10th ఇంటర్ డిగ్రీ డిప్లొమా బీటెక్ వీటిలో ఏం చేసినా కానీ మీరు అటెండ్ అయ్యే ఛాన్స్ ఉంది. సో ఇక్కడ ఏంటంటే 100 నెంబర్ ఆఫ్ వేకెన్సీస్ ఉన్నాయి. శాలరీ వచ్చేసరికి 12,500 పర్ మంత్ అనేది ప్రొవైడ్ చేస్తారండి. ఓన్లీ ఫీమేల్ క్యాండిడేట్స్ మాత్రమే ఈ ఆపర్చునిటీ. సో మీ జాబ్ లొకేషన్ వచ్చేసరికి శ్రీ సిటీ, నెల్లూరు అండి. సో మన నెక్స్ట్ కంపెనీ వచ్చేసరికి అమర రాజా గ్రూప్ అండి. అమర రాజా గ్రూప్లో మీకు
మెషిన్ ఆపరేటర్స్ ని తీసుకుంటున్నారు. ఇక్కడ ఎస్ఎస్సీ మీరు 10th పాస్ అయినా కానీ, ఇంటర్ పాస్ అయినా కానీ, ఇంటర్ ఫెయిల్ అయినా కానీ, అలానే ఐటీఐలో ఏ ట్రేడ్ చేసినా కానీ మీకు ఆపర్చునిటీ అనేది ఉందండి. ఇక్కడ చూసారండి 800 నెంబర్ ఆఫ్ వేకెన్సీస్ అండి. అంటే ఈవెన్ మీరు జస్ట్ అటెండ్ అయినా వాళ్ళు తీసేసుకుంటారండి ఖచ్చితంగా. సో మీ శాలరీ వచ్చేసరికి 10,800 గ్రాస్ శాలరీ వస్తుంది. మీరు ఇంటికి తీసుకెళ్ళేది 10,000 అంట. సో పర్ మంత్ శాలరీ ఇది మీకు ఓన్లీ మేల్ క్యాండిడేట్స్ మాత్రమే తీసుకుంటున్నారండి. అమర్ రాజ గ్రూప్ కంపెనీస్ తిరుపతి, అలానే పెట్టమిట్ట, పేనేపల్లి ఇలాంటి ఊర్లో మీకు ఈ జాబ్ అనేది ప్రొవైడ్ చేస్తున్నారు. సో ఇక్కడ ఖచ్చితంగా మీరు వెళ్ళేటప్పుడు COVID-19 ప్రోటోకాల్స్ అయితే మెయింటైన్ చేయాలని చెప్తారండి. అంటే సింపుల్గా మాస్క్ పెట్టుకోవడం, శానిటైజేషన్ చేసుకోవడం, నీట్గా మాస్క్ వేసుకొని వెళ్ళడం ఇవన్నీ చెప్తారు. ఇవన్నీ స్ట్రిక్ట్గా పాటించాలని చెప్తారు. అలానే మీరు వెళ్ళేటప్పుడు రెజ్యూమే తీసుకొని వెళ్ళాలి, సర్టిఫికేట్ జెరాక్స్ తీసుకుని వెళ్ళాలి, ఆధార్ కార్డ్ తీసుకుని వెళ్ళాలి. ఏజ్ లిమిట్ వచ్చేసరికి 18 ఇయర్స్ నుంచి 30 ఇయర్స్ వరకు అటెండ్ అవ్వచ్చండి. సో ఇక్కడ మీకు కాంటాక్ట్ నెంబర్స్ కనిపిస్తుంది, అలానే ఇక్కడ ఒక రిజిస్ట్రేషన్ లింక్ కనిపిస్తుంది కదా, ఈ లింక్ మీరు క్లిక్ చేసి ఓపెన్ చేసుకొని ఒక ఫామ్ వస్తుందండి. ఆ ఫామ్ ఫిల్ చేసుకుంటే మీ రిజిస్ట్రేషన్ అనేది కంప్లీట్ అవుతుంది. సో ఇక్కడ కనిపించే రిజిస్ట్రేషన్ లింక్, అలానే ఈ కాంటాక్ట్ నెంబర్స్, ఇవన్నీ డీటెయిల్స్ అన్నీ కూడా నేను మీ డిస్క్రిప్షన్లో అయితే ప్రొవైడ్ చేస్తాను. సో ఇదండి ఈ ఆపర్చునిటీస్ అన్ని నేను క్లియర్గా ఎక్స్ప్లెయిన్ చేశాను కదా. ఎవరెవరు దేనికి అర్హులో వాళ్ళందరూ కూడా అటెండ్ అవ్వండి. ఖచ్చితంగా వీలైనంత మందికి ఈ వీడియోని షేర్ చేయండి, ఎందుకంటే మ్యాక్సిమం నెంబర్ ఆఫ్ పీపుల్ జాబ్స్ కోసం వెయిట్ చేస్తూ ఉన్నారు కాబట్టి. సో మీరు ఎంత షేర్ చేస్తే అంత షేర్ అవుతుంది ఇన్ఫర్మేషన్. అండ్ మీకు వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మరి ఇంకా ఇలాంటి మరిన్ని అప్డేట్స్ కోసం నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ వన్ అండ్ ఆల్.